రాజుగా రాజన్న విజయమ్మ తెలుసులుగా జగనన్న జన్మించాడు యువరాజుగా చదివాడులే పెద్ద బల్లో అయినా వేదన గుండెల్లో రాజన్న బాటన అడుగులేశాడు రాజకీయంలో మట్టి గాథలు రైతు బాధలు అన్ని చూసే రాజన్నతో ముఖ్యమంత్రిగా తండ్రి చేసిన ప్రగతి ప్రేరణతో జనములో దినదినముగా తను ఎదుగు సమయములో కన్న తండ్రే కన్ను మూసి కలత మొదలాయి నమ్మినోళ్ళే కాటు వేస్తే ఒంటరైపోయి ఎడుగురి సందింటి గన వారసుడితడే ఆడున్న పేదల కొరకే యోచిస్తాడే తాతయ్య రాజారెడ్డిని తలపించాడే తన తండ్రి స్థానంలోకొస్తానన్నాడే రాజన్న కొడుకే అన్నా రాజీ పడడే ఎంత పడగొడితే అంతకు మించి పైకొస్తాడే ఢిల్లీనే ఎదిరించి పల్లెలకెళ్ళాడే అయ్యా రాజన్న అభిమానులనే ఓదార్చాడే వెనుదిరగలే యుద్ధమందు అన్న తల వంచలే ఎవరి ముందు ఓటమిలో రాటుదేలి అన్న ఎదిగాడు రా ఎదురిది అలి భారతి చెల్లి షర్మిల తన బాటలో నడిచే తండ్రి దీవెనా తల్లి ఆలనా జన బలము తోడయ్యే చరితలే మును పెరగని గన విజయుడై నిలిచే వైఎస్ జగన్మోహన్ రెడ్డి అనే నేను